คลิปมาก็ขูดมะพร้าวขูดๆ อยู่พี่น้องเอ้ยเนาะ เฮ็ดขนมมกบ่ แม่น กำลังขูดมะพร้าวเตรียมเฮ็ดขนมมกขนมห่ออยู่ในงานบุญพี่น้องเอ้ย แบบว่าขูดก็แบบข้าวโบราณได้เนาะ เอากระต่ายขูดข้าวโบราณเลย ป้าลุงเอ้ย เปิดภาพเปิดคลิปออกมาก็อยู่พี้เด้อมื้อนี้เนาะ แปลกหูแปลกตามางานบุญพี่น้องเอ้ย แต่ว่ามื้อบุญก็สิเป็นมื้ออื่น แต่มื้อนี้เป็นมื้อห่อข้าวต้มเนาะ เมื่อวานนี่ก็มาพี้แหละ นี่ก็มีญาติพี่น้องมาโฮมกันหลายคน เอาผักเอาหญ้าล้างผักก็แล้วส่วนหนึ่งแล้ว มาอยู่เมื่อวานนี่ก็ไปส่งน้ำตาลเชื่อเพิ่นมาแวะเบิ่งเพิ่นนี่เลย หามโต๊ะหามเตียงจัดไว้นี่แหละ นี่แหละเมื่อวานนี่ มื้อนี้ก็สิเป็นมื้อกะเกียมห่อข้าวต้มเนาะ ก็เลยพากันมาเลย มาทางนี้เลยพี่น้องเอ้ย แวะมาทางนี้เลยเนาะ มานา นี่แหละ ลุงเพิ่นเฮ็ดบุญแจกข้าว พ่อบุญธรรมว่าบุญสารวัตรเพิ่นแหละพี่น้องเอ้ย ที่เราเสียไปตอนช่วงเกี่ยวข้าวเนาะ เอา กลับทักทายสบายดีเด้อเนาะ พ้อกันกะตอนสวยๆ แน่ ตอนนี้ก็พอดีเกือบฮอด 11 โมงแหละ กำลังขูดมะพร้าวอยู่หลายผู้หลายคนพี่น้องเอ้ยเนาะ ท่านเฮ็ดอันนี้ ผู้นี้เฮ็ดอันนั้นอยู่พุ้น ทางนั้นก็สิเป็นต้มข้าวต้ม ทางนี้ก็จี้มะพร้าวกินทางนี้ สบายดี อันนี้ก็ผัดน้ำอ้อยดิ อันนี้ก็ผัดน้ำอ้อย อันนี้ก็ผัดน้ำอ้อยไว้ใส่อันนี้ขนมมกหั่นแหละเนาะ เฮ็ดเอาเอง เฮ็ดเองบ่นี่ น้ำอ้อยแต่ข้าวตะกี้ได้ดีเลย คือเปียงเผิ่งจ้าเพิ่นแน่ อ่ะ เฮ็ดแต่ถ้วย เออ เพิ่นแน่ น้ำอ้อยเพิ่นกะ ตัวเฮ็ดเองบ่ เออ เราเฮ็ดเองแล้วนี่นะ อ้าว มันมีอัน มี เอามา หันมาเบิ่งกัน เด้ เฮาก็เฮ็ด เออ เฮาก็ทางนี้ เฮามันก็งึงขึ้นสิวะ เออ เฮาก็คมบีบลง แล้วเฮาก็ดึงขึ้น แล้วก็บีบลง คือน้ำก๊อกนี่แล้ว เออ คือเฮาหย่อมน้ำเลยติ เออ ก็ยังว่าหย่อมน้ำนี่แล้ว เออ สิแล้วคราวตะกี้เนาะ เฮามีโฮงมันเนาะ เพิ่นเห็นพ่อตู้แม่ตู้เพิ่นเฮ็ดตะกี้ได้พี่น้องเอ้ย นั่นๆๆ เป็นเปียงบักใหญ่หนึ่งหั่นน่ะ บ่ออก น้ำมันน่ะ เป็นเปียงเพิ่นใส่ถ้วยเอา เออ ตามเรื่องพวกแตก น้ำอ้อยสดได้เนาะ น้ำอ้อยสดๆ เลยได้ เรื่องของชิ้นก่อน หวานแท้ ทุกเอาได้ค่ะ เปียงน้ำอ้อยพี่น้องเอ้ย เปียงบักใหญ่ ที่มาขั่วเฮ็ดใส่ขนมมกกับมะพร้าวไว้เนาะ แต่ว่ามันต้องเนาะ ทานกุบกเกิน เอามีดใหญ่เติบก็มีว่ามีดตัวใหญ่ มีดใหญ่ๆ นะเฮ้ย ด้านละลายแถวนั้นน่ะ เอามาให้แน่ เออ ตัวใหญ่ มาขูดดิ ไปขั่วเนาะนะคะ จังขั่ว มันจะโปกที่แหละ มันของมันฮ้อน มันฮ้อนแล้วมันเห็นจะโปกลง เพื่อเฮาตักบ่ทันกันมันจะ เฮ็ดขายบ่ บ่ได้ไว้กิน เออ อย่ามาเฮ็ดไว้ขายนะ สี่เปียงไว้กินบัดนี้ เออ คือนะ เออ มันใหญ่คล้ายๆ ดอก ใหญ่แซ่บเลย มันฮ้อนได้อันนี้ฮะ เอาทางมาขายบ่ได้ เอาไปเอาอ้อยได้มาเฮ็ดใหม่ มาเฮ็ดใหม่ เนาะ มันบดเอาตัวไก่อันเวลาใช้มันไก่แล้วบัด ตัวไก่บัด ตัวไก่มาเฮ็ดอยู่ใกล้ดิ มาขายเนาะ ถ้าแม่นขาย เฮาสิขายเปียงเท่าใดเฮ้ยนี่ อันนี้น่ะน้อยกว่านี้น่ะ สามเปียงซาว เออ น้อยกว่านี้อันนั้น ใหญ่ที่ก็สี่เปียงซาวติ อันน้อยอะ สามเปียงซาวติ เออ ช่ำนั่นแหละ มันหนักหนากว่านี้ ธรรมดาอยู่เนาะ เออ แต่ว่า มันก็น้อยเด้ ใหญ่ เออ เพิ่นได้เลย นี่ ตกลงไปมันก็หนาแล้ว หวานคักกะดีเนาะ เออ น้ำอ้อยวะ สิกินบ้าน สิกิน น้ำอ้อยสดเด้ น้ำอ้อยสดจ้ะ หอมหวาน ขูดจุบๆ อยู่ทางนี้ มาช่วยกิน ทั้งกินทั้งเฮ็ดได้ว่ะเนาะ ช่วยกันแล้ว เฮ็ดแต่บ่กินก็พอแห้งแล้วเนาะ กินก็ได้ ชอเดินเนาะ กว้างเนาะเนาะ เดินกว้างสบาย ตั้งใจก็สบาย ตั้งหยังก็ได้ พักหญ้าแล้วก็ลกเอาอยู่นี่เลยพุ่น นี่ เอาเตียงมาถมพักเมื่อวานนี่ แล้วก็ลกไปแล้วสองงานเมื่อเช้านี่พี่น้องเอ้ยเนาะ ขม มันขม แม่นแล้ว เกี่ยวให้ ต้นบักพริกหมากอันนั้นแล้ว เออ เราเอาดินบล็อกไปเฮ็ดนานเนาะ กางเต็นท์ไว้เลย ปล่อยไฟแล้วบัดอันนี้ อันนี้เป็นธาตุมันน่ะ หมกพายเต็มอยู่ ครบเบิดนะเฮ้ย ผักอีตู่จาง บ่ต้องไปซื้อทางใด เนี่ย พริกหมกพายก็อยู่นี่ เล่นบักนั่นดิ มีเบิดเลย ครบเบิด ซื้อก็ร่ำหน่อยนะของเรานะ ซื้อแต่ผักหอมนะ อย่าเล่าบุญ อ้าย อย่าไปย่อผักนะลูก แน่เฮ้ย ดานนะ อย่าเหยียบผักเพิ่นลูกล่ะ ผักก็อยู่น้ำร้อนเลิ่นกลางเต็นท์ช่างเว้ยเนาะ ไปแต่เหยียบที่หำ มันบ่มีเดินทางนี้เด้ เดินพุ่นนั่น ยังไปเจ้าแล้วมาข้างอีก อยาก เอา เออ ไปสั่งลูก บ่ อยากกินแบบที่พี่ย่อยหา ต้มอยู่ทางนั้นพี่น้อง ไอ้เต็นท์ตัวนั้นเนาะ กินพากันล้างผัก ลกผัก ปอกผักแล้วเรียบร้อยแล้วพุ่น เดี๋ยวจะช่วงตอนเย็นตอนแลงพุ่นก็จังล้างอีกเนาะ อันนี้ก็พากันกะเกียมเฮ็ดห่อข้าวต้มขนมก่อนเนาะ เพิ่นกำลังสิแกงหน่อไม้ ช่วงเที่ยงก็มีแกงหน่อไม้ ตำบักหุ่งเนาะ อยู่ทางตัวนั้นแหละ ครัวตัวนั้นแหละพี่น้อง เออ ส่วนเฮาเฮ็ดหลายคนเนาะ เฮ็ดคนละแผนก หลายคนเฮ็ดนั่นนี่ จับจอยกันเนาะ หลายคนหลายเฮ็ด ในเฮือนเพิ่นก็มีกล่องบุญหลายเด้อพี่น้อง อ้า มะกอกก็ยังเลยเนาะ มะกอกใส่ตำบักหุ่ง มันพูดยากเลยเนาะ ฮ้อน มื้อนี้ยังไคอยู่ เพราะว่ามันบ่มีลม มื้อนี้บ่มีลมหน่อยๆ นึงเนาะ แม่นบ่ได้ มาเรียนมา ระยะหน้าบ้านก็แล้ว นี่เด้ พากันลกเอาผักอยู่นี่แหละมื้อเช้านี่ น้ำนี่ นี่เด้อ กองบุญยังบ่ได้ตั้ง อยู่ในพุ้นพี่น้องเนาะ มื้ออื่นพุ้นแหละสิได้ตั้งกองบุญ มื้อนี้ก็พากันกะเกียมก่อนเด้อ ทางหน้าบ้านเพิ่นก็เดินกว้างอยู่ มาแล้วบ่ ทางเจ้าของเพิ่นยังไปตลาดอยู่ ยังบ่มาดอก ยังบ่มาดอก ยังบ่ได้สุกจักหม้อได้ข้าวต้มเนาะ มันมาขายหอยบ่มื้อนี้ ย้อนว่าพักผ่อนขายหอยย่านบ่มื้อนี้ ถ้าอยู่พี่โดนเด็ดดิ ที่หนาเราลำเนี่ยจริงๆ อันนี้เราขาว มาอยู่ลาวก็ขาว ว่าเฮาอยู่ลาวคือบ่ขาวเฮา มุกที่มันหมาเนาะ ของแม่น ชิ้นแดดดอกไฟมาตัวนี้ก็เท่าไหร่เดี๋ยวว่า มันอิหยังนะ เขาเรียกว่ามันนึ่งนะ นึกว่าผู้ใหญ่แต่งตัว แต่งตัวแบบยุคนี้นะ บัดนี้คือแต่งตัว แต่งตัวไปทอดน้ำนะ เออ มันขูดได้ก็พี่น้องเนาะ แล้วยังเตรียมห่อขนมมกขนมห่อ มีไก่หมู่บ้านพี่น้องเอ้ย คนก็มีญาติพี่น้องเนี่ยมาช่วยกันเนาะ โอ้ ไม่ได้มองกล้องฮะ กล้องเราก็หันหน้าหาโคตรก่อนบอกละ ต้มอยู่ทางเต็นท์นะ ผมไง ถ่ายคลิปอยู่ เว้าผู้เดียวนี่นะ หมู่ก็เว้าทางอื่นนี่เด้ สบายดี เจ้าน้อยอย่างนั้นมาลูก เออ เว้ามาต้มข้าวต้มมาหยังนำหมู่นี่แหละ มาเฮ็ดซอยหมู่นี่แล้วว่า มาแล้วเหรอ ย่างไปเบิ่งรถกะหาย่างกลับมาหอบเลย แดดเนาะ ฮ้อนเลย แข็งคือเก่า แข็งอยู่บ่ มีแต่ว่ารถอ่อนเพลียเลย จะเป็นคนไหนอ่อนเพลียติ คนไหนเป็นไงอ่อน จะเฝ้าเมือได้เหยยังหมดกะ น้ำก็ เออ น้ำไกลช่ำเนาะ บ่มีอยู่บ่อนเดียว บางคืนก็เวลามานอนนำกันก่อน ทางเฒ่าแก่เพิ่นกับเพิ่นแหละพี่น้อง พากันเตรียมเย็บขันบอกเบ่งอยู่ทางในพี่เนาะ ของบุญเพิ่นกับผู้ในเฮือนนะพุ่นน่ะ นี่สิเป็นในเฮือนเพิ่น พากันจัดแต่งอยู่ มื้ออื่นก็สิเป็นมื้อเต้ามื้อโฮม อันนี้มื้อเป็นหากาเกียม แต่งหั้นแต่งนี่นะ อยู่ทางเฮือนลุง เขาเอิ้นเพิ่นลุงเนาะ ที่ว่าเราตกรถพี่น้องเอ้ย ไปซะ เดี๋ยวจักหน่อยก่อน เดี๋ยวต่อคลิปให้พี่น้องเบิ่งเนาะ ตอนนี้ก็โจ๊ะก่อน โจ๊ะคลิปไว้ก่อน เดี๋ยวสิเฮ็ดขนมมุก เอา เดี๋ยวไปซื้อข้าวต้มผู้ใดพี่น้องครับ โอ้ย ต้มข้าวต้มมีแต่นั้น แล้วบ่เฮ้ย แล้วบ่ ผักนี่บ่ เออ ถ้าเจ้าเอามาสั่งอีกวัน เฮาถอนไปเด้สองนาน ก็ผักนี่นะ มันออกดอกบ่ได้เนาะ มันนี่ มันแห้ง มันแล้งนะ มันแดด พี่น้องเอ้ย มีสามนาน ผักบัวเราก็ บัวหมากพริกนี่เด้ หมากพริกดอยเด้ เด็ดใส่แกงหน่อไม้เนาะ แซ่บ ผักหนอกก็มี ผักตู่ก็มี อู้ ครบสุดเลย มีครบเบิดเลย หมากบัวหมากหยังกันนะเฮ้ย แนวแกงใส่หน่อไม้ก็บ่ได้ยาก จับเอาเลย สั่ง แบบม่วงใหม่บัดนี้ ม่วงซอแล้ววะ โอ้ ม่วงซอมาใช่เฮ้ย คือได้เป็นใหญ่อันนี้ สามสี่เทื่อเลย เนาะ เอาไว้จุ่ม นี่ เอาไว้จุ่มนี่ เอาปลาได้บัดนี้ก็ โอ้ย กินหลายคนแซ่บแล้วเนาะ แต่งแจ่วนี่ ใช่ไหม แม่งเชื่อไปแต่งแจ่ว แต่งปลาแดก แต่งรถ แต่งรถ เนาะ นายแต่งให้แน่ อ้วน แต่งแซ่บได้แต่เก่า ถืกใจแล้วได้นี่นะ อยากเฮ็ดแซ่บ แจ่วบงแจ่วหวานนะนะ ม่วงซอ พี่น้องเอ้ย มึงเนี่ย เพราะเราว่าบ่เห็นม่วงเราบ่อยากแต่งเราว่า มาสิกินแจ่ว ม่วงซอ ง่ายนึงน่ะ เอาแบบเฮากินนั่นแหละ หัวแล้วซอยใส่แล้วหัวคือมี น้ำมันดี เอาให้แม่งช่วยไปแต่งแจ่วก่อน เดี๋ยวมากิน เอาสิหวานๆ นี่เด้ มันก็ต้องมีคนมักหวาน เพราะจะได้ลำเดียวนี่เนาะ ป้าแซ่น้ำเด้อ ให้เราบอกซอยๆ เออ มา มา ตุ๊ ไวขนาดนี้ ฟ้าวๆ ติ บ่แม่นฟ้าวย่านได้เฮ็ดได้บ่ เราสิไปซอยแล้วว่ะ ไป เอาซอย ซอย ซอย ก็มากินนำกัน ผ่านนะ ลุกไปแล้วยังไม่ได้นั่นอยู่เลย จัดดิ เฮ้ย น้ำตาลน้ำอ้อยใส่น้ำบ่ ไปช่วย ช่วย บ่ได้ เย็นไว้ เย็นไว้ เอา สามีก็ไปแล้ว แซ่บเนาะ เอาเบิ่งข้าวต้ม ข้าวต้มพี่น้องเอ้ย อ๋อ บักเล่น บักเล่นนักเอาพุ่นน่ะ เต็มอยู่แถวนี้ เอามาพี่เด้อ เอาเพื่อพุ่นน่ะ เออ บ่ค่อยหาแม่ มันแดดน่ะ เอาใส่พี่ไป พี่ว่าเตียงพุ่นบ่ เตียงพุ่นน่ะ ซอยอาจารย์มาก็ได้ เดี๋ยวไปอาจารย์ให้เพิ่นก่อน ก่อนสุกอยู่เดี๋ยวอะ น่ะ มะเขือคืนก็มีนะน้ำเจน่ะ เออ ว่าขอคืนก็มี ว่า ก้อยแซ่บเขือคืนเขาว่า เป็นท่าเห็นอย่างหน้าแดงม่วงกันนะพวกเดียวเลย ย่านม่วงนำเด้ ม่วงพวกเดียว เอ้า ย่านม่วงจักของนี่มะเขือคืนสิเหรอ กระป๋ายยังได้เลย นั่นแหละ นั่นแหละ เคยกินนั่นน่ะนะเนาะ กินมันส้มแฮงเลย ถ้าทำมักตำแล้วก็ใส่มะเขือคืน นี่นะ อยู่เนี่ย อ้วนๆ อ้วนนี่มันหายหัวละ ตำแซ่บเขือคืนแซ่บได้ ม่วงซอครับ ถ้ามีม่วงซอใหญ่ปานนี้ถ้าเห็นเนาะ เดี๋ยวสิเข้ากลับเลยเด้ เข้ากลับแล้ว น่าจะได้กินม่วงซอก่อนเนาะ ม่วงซอใช่ไหม ม่วงซอครับ มีปาดน้ำตาลนี่ยังเหลือก้อนเดียวยากนะ โอ้ย ปาดแข็ง มันหักต้องมีดใหญ่คือโอ้นะ ใช่แล้ว เอาไปเลยใส่กินเด้เนาะ แพงมันเฮ้ย มันเห็นอยู่ปะ เดี๋ยวเพิ่นซื้อมาแล้วว่าปลาแดกอ่ะ ปลาแดกซื้อมา ปลาแดกอันนั้น น่าซื้อมามื้อนี้ได้ค่ะ น่าซื้อมา ผ่าเฮ้ย โอ้ มันเห็นหัวเลย แปลงที่นั่นจะมีคุยไง หลายคนคิดว่า ไป อันไปในของห้างกับชิกู้ เออ เอามาบัด เอาแบ่งใช้แก้วนะ ปันกันกิน หลายคน เรียงตาม คนละคำอะไร พอมีแฮง พอมีแฮงต้มกับต้ม ไม่เกลือก่อนบ่ ถ้ามันนำของน้ำเดี๋ยวทันที ของน้ำไก่ครับ เออ ของน้ำก็อยู่ปู๊ ไก่ครับ พุ่นทางหน้า พุ่นก็เด่นสามสี่อันพี่น้องเอ้ยเนาะ ห้าหกอันทางนี้ นี่สิเป็นป้าใหญ่เพิ่นเอามากับลุงเมื่อวานนี่เต็น โอ้ย สิคือหลายแท้ คือแต่งหลายอันแท้เฮ้ย ไปตาเราอยู่ทางไหนค่ะ จ้ะ บ่ เราจะแจ้งขึ้นจ้ะบ่ อันเดียวกันเลย โอ้ คนละอันบ่ เออ ม่วงซอได้หมักใหญ่นึงน่ะเนาะ ไปกินก้อยมันอ้วนเลย อ้าว เออ แต่มัน พอแล้วอันนี้มา ให้เพิ่นก่อน สุดท้ายไปเอามือเฮือน โอเค ไปให้เพิ่นก่อนเด้อ พิ่นจะได้มีดติ มา มาสั่น ชุบ มาให้ทางนี้ก่อนพี่น้องเอ้ย ทางเพิ่นต้มข้าวต้มเนาะ อ๋อ สิเตรียมแกงหน่อไม้ให้นี่ โอ้ ม่วง มะม่วง นี่ส้มเอา ส้มม่วง เอามาแบ่งมาให้ก่อน อ๋อ พี่น้องเอ้ย เตรียมแกงหน่อไม้เนาะ เครื่องแกง แม่ปานกินหั่นแหละพุ่นน่ะ หลายคน พี่ หม้อต้มข้าวต้มข้าวตาเพิ่นก็ อ๋อ ตะ เรียนสายลายอยู่ เต็มอยู่พี่น้องเอ้ย เนาะ น่ะ หม้อนั่นก็มี หม้อนี่ก็มี เบิ่งก่อน หม้อหน่อไม้ หม้อใหญ่ นึ่งข้าวอันนี้เนาะ ยังบ่ชุกจักหม้อบ่ ยังบ่ชุกจักหม้อ เออ จนช่วยเนาะ ไข่บุญดูค่ะ อึ๊บ นี่เด้ ไม้ จังหวะพอชุกกับจักดิ โอ้ย หม้อเตาอันนี้กัน คือแต่เฮิงเนาะ แต่เฮิงเติบไปได้นี่ ฮะ เอาแต่พวกเก่าเหรอเปล่า แกบ่รู้หันชุกหรือเปล่า บ่แก้พวกใหม่น้องเบิ่งติ ลุกไปได้ ลุกแล้ว ลุกแล้วเบิ่งนี่ ลุกแล้ว แก้บ่ก่อน บ่แก้ก็ชุกอยู่บาดนี้น่ะ หลายเทื่อเลยเด้ดิ เอาดีได้เฮ้ย ชุกกระโพดโพได้ปาน เย็นๆ นะ ชุกแล้ว เอ้ย ยังบ่ชุกเด้อเด้อ อ่ะ ไปดิ ยังมีนายถั่วอีก บ่ชุกพี่น้องเอ้ย เที่ยวไข่สามเทื่อแล้วยังบ่ชุกอยู่ เฮ้ย เนาะ โอ้ย แม่ แต่สิเอิ้นน่ะ 11 โมงก็ได้ เอิ้นแม่ค่ะ เอิ้น เอิ้นบอกลาวผู้ใดพุ่นน่ะ เจ้าของเนาะ กับผู้ธาตุพุ่นน่ะ เพิ่นเอาธาตุใส่พี่น้องเอ้ยเนาะ เพิ่นเอาธาตุใส่ดุ เอามา มา ประตูเอ้ย เฮ็ดมันชุกได้ มันชุกมันใสได้ ข้าวต้มข้าวตาบนี่ ลูกหลานเมื่อยเผาได้เนาะ เฮ้ย มันเป็นตัวนี้ เผาเมื่อย เผาเมื่อยเงี้ยนะ ฮ้อนอ้าวซ้ำเฮ้ย ต้มแล้วไผก็เมื่อไผเมื่อมันแล้ว อาบน้ำในแล้วนี่ เนี่ย ไข่มันดูหั่นตัวนี้ คือท้องได้นี่นะ นี่ตัวนี้สิชุกอยู่นี่อ่อน คือบ่ ของไผแล้ว คือกัน เอาเฮ้ย เนาะ แต่โดนได้นี่ อย่าบอกเราละบอกโลด ต้มก็ต้มบ่ชุกก็ให้เอิ้นไปละบาด บ่ชุก น้ำบ่ เออ น้ำบ่เป็นบุญเวรบ่จ้ะ เนาะ สองหม้อ สามหม้อข้าวต้มเนาะ โอ้ย นี่หม้อแกงหน่อไม้พี่น้องเอ้ย รอถ่ายแกงหน่อไม้ช่วงเที่ยงพุ้นแหละเนาะ กำลังกะเกียมอยู่เนาะ น่ารักกัง โอ้ กล้วยกับหยังกะ ตำปิ งามซ้ำเนาะ โอ้ เดินกว้างปลูกหยังก็สำบายพี่น้องเอ้ย ต้นกล้วยต้นอ้อย ต้นกล้วยงามงาม นี่ ไป เดี๋ยวรอถ่าเพิ่นแกงหน่อไม้กันจักหน่อยพุ่นน่ะ กินง่วง ข้าวต้มก็บ่สุกบัดนี้ ต้มแต่โดนได้เนาะ กิน กิน ไป ไป กินส้มนำเพิ่นก่อนพี่น้องเอ้ยเนาะ ทำ เดี๋ยวมาเผาหม้อต้ม ข้าวบ่ ก็จะได้ข้าวเลย มีอยู่บ่ อ่ะ เปิดข้าวดู เอาข้าวให้นี่ เอาซองก็ได้ อย่าว่าเพิ่นส้มฮ้อนท้อง ขอบใจ เดี๋ยวเฮามัน ยังยำเอาบ่ ยำเอา มันบ่คือยำมาแล้วก้อยกิน มะเขือขึ้นก็มีได้ป้าน้ำค่ะ ยังว่าอีกใส่ เนี่ย ผักนอกแล้วกับพี่น้องเอ้ย ตะกี้เป็นนานผักแล้วเบิดแถวนี้เนาะ ผักกันดกเอานะ เออ เต็มเบิด มีแต่ของปลูกของพังเนาะ หมากเล่นหมากหยังกะเต็มอยู่น่ะ หมากเล่นน้อยที่ได้แมงเกยจะได้เนาะ แต่อันนี้มันเป็นหมากเล่นใหญ่อยู่นะเพื่อน โอ้ เต็มอยู่ ลายดิพี่น้องเอ้ย เอ้า น่ะ มันปืนโต๊ะปืนเตียง จะเอาไปใช้ม่วงนะ ตาตา สิเอาเหรอ เอาเครือมาตามใช่ติ เครือมาตามใช่อ่ะโอ้ย เอาข้าวเฮ้ย เอาไว้จ้ำ นี่ ไปตู้แล้วก็เด็ดอยู่นี่เด้อ ใส่แกงก็ได้ สบาย หมูหม้ออะไรเลย ฮะ หม้อใช้เดี๋ยวนี้ เออ มีเลย เอาข้าว กินข้าว กินข้าว กินข้าวก่อน แกงหน่อไม้ ได้ไข่มาใส่อีกบ่ นัดข่อยไปคนหม้อเห็น มา มาจ้ะ กินส้มก่อนพี่น้องเอ้ย มาเด้อ กินส้มมะม่วงตอนเที่ยง กระจอยบอกอยู่ให้ต้มกินเถอะ นี่จบคลิปก่อน ให้มันต้มไปเนาะ เนาะ ต้มแจ่วก่อน เดี๋ยวจะพากันแกงหน่อไม้ หน่อไม้ แล้วจังหวะน่ะ ไอ้เพิ่นต้มให้เรา ช่วง แสดงว่าเพิ่นให้กิน ค่ำจะหน่อยไปรับลูกโรงเรียนบัดนี้เนาะ ไปลาแล้ว สบายดีเด้อ ไปเด้อ ไป เฮ้ย ยังพอก่อน เออ สบายดี อ่า เนาะ ก็คืนแล้วเนาะ หมูเด้งเขาพากัน